హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మాధవి టెక్ బ్లాగ్స్. సో ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం డిస్కస్ చేయబోయే టాపిక్ వచ్చి మన మొబైల్ పర్చేస్ చేసినప్పటి నుంచి మనం ఎన్ని ఇమేజెస్ అండ్ వీడియోస్ డిలీట్ చేసి ఉంటామో అవన్నీ మనం రికవరీ చేసుకోవచ్చు మన మొబైల్లోనే. సో మనం మెయిల్ తోటి మనం రికవరీ ఆప్షన్స్ పాస్వర్డ్ పెట్టుకున్నా పెట్టుకోకపోయినా మీరైతే మీ ఎవ్రీథింగ్ మీరు ఎన్నైతే డిలీట్ చేస్తుంటారో సో అవన్నీ రికవరీ చేసుకోవచ్చు. సో కంప్లీట్గా మీరు 1 ఇయర్ బ్యాక్ అయినా 2 ఇయర్స్ బ్యాక్ అయినా మీ మొబైల్ ఎప్పుడు పర్చేస్ చేశారో ఆ మొబైల్ ఎప్పటి నుంచి మీ ఇమేజెస్ వీడియోస్ ఉన్నాయో అవన్నీ మీరు ఎప్పుడు వరకు డిలీట్ చేస్తున్నారో సో అవన్నీ కంప్లీట్గా మీరు రికవరీ చేసుకోవచ్చు. సో ఇప్పుడు ఎలాగో చూద్దాము. సో ఇప్పుడు లేట్ చేయకుండా లెట్స్ గెట్ స్టార్ట్ అవర్ వీడియో. సో దీనికోసం మీరు ఒక అప్లికేషన్ ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది, డిస్క్ డిడ్జర్ ఫోటో రికవరీ అని. సో ఇప్పుడైతే మీకు చూపిస్తాను. సో అప్లికేషన్ అనేది ప్లే స్టోర్ ఓపెన్ చేసేసి ఇక్కడ మీరైతే డిస్క్ డిడ్జర్ ఫోటో రికవరీ సో చూసారు ఇక్కడ ఫస్ట్ ఆప్షన్. సో ఇక్కడ దాని మీద క్లిక్ చేసేటట్టయితే మీకు ఈ విధంగా వస్తుంది. ఇక్కడ నేను ఇన్స్టాల్ చేసేదాను. ఇన్స్టాల్ చేసి జస్ట్ ఓపెన్ చేయండి. ఓపెన్ చేసి ఇక్కడ మీరైతే స్టార్ట్ బేసిక్ ఫోటో స్కాన్ అండ్ సో వైప్ ఫ్రీ స్పేస్ అని 2 ఆప్షన్స్ ఉంటాయి, టాప్లో అండ్ బాటంలో. ఇక్కడ ఈ విధంగా ఆప్షన్స్ ఉంటాయి అన్నమాట. సో మీరు ఏం చేస్తారంటే ఇక్కడ స్టార్ట్ బేసిక్ ఫోటో స్కాన్ అని టాప్లో ఉండే ఆప్షన్ మీద క్లిక్ చేసేయండి. సో వన్స్ మీరు క్లిక్ చేశారంటే ఆటోమేటిక్గా మీకైతే ఇమేజెస్ వాట్ ఎవర్ వీడియోస్ మొత్తం అనేవి ఇక్కడ రికవరీ అవ్వడం స్టార్ట్ అవుతుంది అన్నమాట. ఇక్కడ చూసుకోవచ్చు మీరు డిస్క్ డిడ్జర్ ఈజ్ వర్కింగ్. సో ఇక్కడ మీకైతే అన్నీ రికవరీ అవుతున్నాయి. సో ఈ విధంగా మీకు రికవరీ అవుతూ ఉంటాయి. సో చూసారు కదా ఈ విధంగా రికవరీ అవుతాయి అన్నమాట. ఓకేనా. సో ఇప్పుడు మీరు సింపుల్గా ఒకటి నేను సెలెక్ట్ చేస్తున్నాను ఈ విధంగా. ఓకే, మీరైతే ఇప్పుడు రికవరీ అయిపోయాక దీన్ని క్లిక్ చేస్తే మీకు ఆ ఇమేజ్ ఓపెన్ కాదు. సో మీరైతే సేవ్ చేసుకోవాల్సి ఉంటుంది సో మీ ఫోల్డర్స్లోకి. అప్పుడు ఏ విధంగా చేస్తారంటే నేను సెలెక్ట్ చేసుకొని ఇక్కడ మీరైతే రికవరీ అనే దాని మీద కింద ఆప్షన్ మీద క్లిక్ చేయాల్సి ఉంటుంది. అండ్ ఇక్కడ సెకండ్ ఆప్షన్ మీకైతే సేవ్ దిస్ ఫైల్ టు కస్టమ్ లొకేషన్ ఆన్ యువర్ డివైస్. సో ఇక్కడ సెకండ్ ఆప్షన్ మీద క్లిక్ చేయండి. ఫస్ట్ అండ్ థర్డ్ మాత్రం మీరు క్లిక్ చేయొద్దు. సో సెకండ్ ఆప్షన్ మీద క్లిక్ చేసి ఇక్కడ క్లిక్ చేశారంటే మీకు ఈ విధంగా ఓపెన్ అవుతుందన్నమాట. సో ఈ విధంగా ఓపెన్ అయ్యాక సో మీరైతే ఇక్కడ చూసుకోవచ్చు. మీరైతే ఇక్కడ మీరు ఏదో ఒక ఫోల్డర్లో సో ఇక్కడ మీ ఫోల్డర్ నేమ్స్ అన్నమాట. సో మీరు మామూలుగా ఇమేజెస్కి ఫోల్డర్ నేమ్స్ ఇచ్చి ఉంటారు కదా, సో ఫైల్ నేమ్స్. సో ఇక్కడ మీరు ఏదో ఒక దాంట్లో అయితే ఇమేజ్ని సెలెక్ట్ అని క్లిక్ చేసి సెలెక్ట్ చేసేసుకోవచ్చు. సో అదైతే అందులో సెలెక్ట్ అయిపోతుంది ఆ ఫోల్డర్లో. మళ్ళీ అది ఓపెన్ చేసి చెక్ చేసుకోవచ్చు మీరు. సో ఈ విధంగా కంప్లీట్గా మీకు రికవరీ అయిపోయినాక ఇమేజెస్ అన్నీ ఈ విధంగా చేసుకోవాల్సి ఉంటుంది. అన్నీ సెలెక్ట్ చేసుకొని మీరైతే ఈ విధంగా చేసుకోవాల్సి ఉంటుంది. సో సింపుల్గా మీరు ఈ యొక్క అప్లికేషన్ ద్వారా మీ ఇమేజెస్ వీడియోస్ డిలీట్ అయినవన్నీ మీరైతే రికవరీ చేసుకోవచ్చు.